안녕하세요. 저는 서울의 한 대학에서 언론학을 전공하고 있는 3학년 민지라고 합니다. 겉으로 보기에는 나는 친구들과 항상 웃고 농담하는 쾌활하고 사교적인 여자이다. 하지만 그 미소 뒤에는 잊으려고 노력했지만 여전히 오래된 음악처럼 비가 올 때마다 머릿속에 울려 퍼지는 짝사랑을 마음속에 간직했다는 사실을 아는 사람은 거의 없을 것이다. 그 사람은 내가 좀 더 오래 함께 있기를 바랬던 특별한 친구인 너야. 우리는 대학 1학년 때 처음 만났습니다. 둘이 미디어 동아리에 들어갔을 때였죠. 넌 사람들 사이에서 잘 나가는 스타일은 아니지만 내 안에 뭔가가 있어서 항상 신경이 쓰여. 아마도 그것이 내가 다른 사람의 말을 듣는 방법일 수도 있고 주변 사람들이 북적거릴 때마다 이상할 정도로 침착할 수도 있다. 처음에는 이 감정에 대해 많이 생각하지 않았다. 나는 항상 우리가 단지 친구일 뿐이고 단지 서로 잘 맞을 뿐이라고 스스로에게 말한다. 하지만 작은 순간들이 쌓였습니다. 무거운 서류를 가져오는 것을 도와줬을 때, 숙제로 불평하는 것을 조용히 들을 때, 혹은 저녁에 학교 근처 카페에 앉아서 팀 프로젝트에 대해 토론할 때였습니다. 모든 것이 매우 자연스러운 것 같았고 언젠가 너도 내 감정을 알게 될지도 모른다고 생각했다. 대학 캠퍼스 안에 화창한 가을 오후 너를 처음 만났을 때가 아직도 생생하게 기억난다. 그날의 공기는 상쾌했고 하늘은 맑았고 햇빛은 약했고 통로의 단풍잎들이 산발적으로 떨어졌다. 그는 도서관 구석에 앉아 그의 머리카락에 옅은 노란색 빛을 뿜어 내가 마치 로맨틱 영화의 한 장면 앞에 서 있는 것처럼 느끼게 했다. 언제부터인지 그 이미지는 천천히, 부드럽게, 그러나 감정으로 가득 찬 영화처럼 내 마음속에 계속 새겨져 있다. 언제부터 학교 운동장에서 그룹 수업이나 잡담들이 매일 내가 기대하는 것이 되었는지 모르겠다. 내가 캠퍼스 어딘가에 나타난다면 내 마음도 자연스럽게 좀 더 빨리 뛰게 될 거야. 아마도 그 첫 순간 나는 무의식적으로 너를 내 세계로 들여보냈을 거야. 우리 처음 얘기했을 때 기억나? 그는 나에게 펜을 빌려달라고 물었고 그나저나 그날 숙제에 대해 물었다. 저는 아직도 생생하게 기억합니다. 햇볕이 잘 드는 오후였고 우리는 함께 교실에 앉아 있었습니다. 그는 잠시 가방을 뒤집고 나에게 돌아왔고 수줍게 물었다. 너 펜 있어? 깜빡하고 안 신었어요. 나는 너를 보고 웃음을 터뜨리고 나의 펜을 주었다. 그러나 나는 놀리는 것을 잊지 않았다. 이렇게 펜을 계속 빌리면 나만을 위한 펜을 사야 할 것 같아. 그는 위를 올려다보고 가볍게 웃었고 그 미소는 내가 잊을 수 없을 정도로 자연스러웠습니다. 그날부터 나는 만날 때마다 내가 펜을 가지고 있는지 몰래 관찰했다. 하지만 재미있는 것은 비록 그가 나중에 항상 펜을 가지고 다녔지만 우리 둘 사이의 작은 습관처럼 가끔씩 나를 빌렸다는 것이다. 내가 많이 생각하지 않을 수도 있지만 나에게 그것은 특별한 표시이고 내가 내 눈에 뭔가 특별한 것을 느끼게 한다. 우리는 그런 순간이 몇 번인가 있었다. 평범해 보이지만 내 마음속에 깊이 새겨진 순간들, 추운 겨울날 내가 따뜻한 커피 한 잔을 줬을 때처럼 내가 오늘 너무 춥다고 잘못 말했기 때문이야. 아니면 내가 수업이 끝난 후 복도에서 나를 기다리고 있을 때 내가 점심을 같이 먹고 싶은지 물어보기 위해 서 있었을 때 나는 내가 일방적으로 너를 좋아하는 것 같다고 생각했지만 그 행동들은 나를 애매하게 만들었다. 혹시 내 어딘가에 나에 대한 약간의 느낌도 있지 않을까? 그러나 감히 묻지 않고 감히 확신할 수 없습니다. 우정의 경계를 넘으면 모든 것이 예전처럼 돌아오지 않을까 두렵기 때문입니다. 우리는 대학 시절의 가장 아름다운 날들, 즉 순수하고 맑고 추억으로 가득 찬 날들을 함께 보냈습니다. 어쩌면 당신에게는 평범한 순간일 수도 있지만 저에게는 소중한 조각들이고 제 마음속에 영원히 간직하고 싶은 것들이에요. 홍대 산책, 붐비는 사람들 틈에 끼어 좋은 음악을 들었다고 해서 나를 길가의 작은 가게로 끌고 갔던 기억이 난다. 수업 전 이른 아침에 소금에 절인 커피 잔들, 나는 내가 처음 먹어볼 때 얼굴을 찌푸리고 나서 나와 함께 갈 때마다 항상 그것을 불렀던 기억이 난다. 겨울 저녁, 추운 날씨에 살을 애는 듯한 추위,
나는 기숙사에 가고 싶지 않아서 그는 재촉하지 않았고 익숙한 거리의 나무 의자에 조용히 내 옆에 앉아 아무 말도 없이 서두르는 사람들을 바라보았다. 그 순간들은 지금 생각하면 여전히 나를 미소 짓게 한다. 뭔가 마음이 뭉클하기도 하고 언제부터 널 좋아하게 됐는지 모르겠어. 매일 좋은 아침이라는 문자 메시지 때문일 수 있습니다. 비록 하루가 미소 이모티콘이었지만요. 아니면 내가 책상 위에 있는 물건을 잊은 척할 때 단지 나를 식당으로 끌어내서 음료수를 사게 하기 위한 이유 때문일 수도 있어. 아니면 추운 날들이었을 수도 있고 그는 아무 말도 하지 않고 조용히 따뜻한 차 한 잔을 내 손에 넣었다. 내가 나를 배려하는 방식은 화려하지도 않고 시끄럽지도 않지만 충분히 내 마음을 설레게 한다. 나는 그것이 단지 우정일 뿐이라고 스스로에게 말했다. 하지만 제가 매일 당신의 메시지를 기다리기 시작했을 때 당신의 무심코 던진 한마디에 하루 종일 기분이 너무 좋아서 당신이 다른 여자를 언급할 때마다 마음이 무거워질 때 저는 한 가지를 잘 알고 있었습니다. 저는 친구가 가져야 할 것보다 당신을 더 좋아했습니다. 숨기려 할수록 모든 행동과 모든 눈빛에서 더 분명해지는 감정들이 있다. 하지만 아무리 덮고 싶어도 마음은 여전히 거짓말을 할 줄 모른다. 저는 스스로에게 수백 번 물었습니다. 말해야 할까? 내가 더 용감했다면 모든 것이 달라졌을까요? 하지만 너 앞에 서면 그 미소를 볼 수 없어. 내가 무서워서 말하면 너와 함께 있던 평화로운 날들을 잃어버릴 수도 있어. 그래서 저는 모든 것을 간직하기로 결정했습니다. 감정들, 희박한 희망들, 심지어 갑작스런 메시지 때문에 심장이 두근거릴 때도요. 간직하고 이 청춘이 여전히 완전하고 여전히 아름다울 수 있도록 비록 내가 기대했던 대로 끝이 없을 수도 있지만 한 번은 노란 가로등 불빛과 초가을 쌀쌀한 바람 사이에서 학교 옆에 작은 거리를 걸었을 때 그가 갑자기 나에게 좋아하는 사람이 있다고 말했다. 내 심장은 한 박자 침묵하는 것 같았다. 그때 주변이 온통 흐려지는 것 같았다. 나는 너의 목소리를 듣고 내가 말하는 모든 단어를 잘 듣지만 내 귀를 믿고 싶지 않다. 아주 짧은 순간 나는 내가 말할 이름이 내 이름이기를 간절히 바랬다. 그런데 아니야. 나는 얼마나 어색한지 아마 나도 모르는 미소, 웃었다. 나는 너를 놀리는 척하면서 내가 힘을 내야 하고 빨리 고백해야 하고 다른 사람이 훔치도록 해야 한다고 말했다. 나는 정말 기쁜 듯이 계속 말했다. 마치 내가 정말로 내가 행복하길 바라는 것처럼. 하지만 마음속으로는 그냥 빨리 도망가고 싶어요. 그 순간으로부터, 그 사실로부터 혹시 아세요? 웃으면서 가슴 아픈 게 어떤 느낌인지 처음 알았어요. 그날 이후 나는 여전히 적어도 밖에서 예전의 하인입니다. 여전히 그와 함께 학교에 가고 여전히 문자를 보내며 숙제를 주고받고 아무 일도 없었던 것처럼 이야기한다. 하지만 나만 알고 있어. 내가 전화기를 들고 미소를 짓는 것을 볼 때마다, 내가 그 사람에 대해 말하는 것을 들을 때마다 나는 내 마음이 누군가에게 억눌린 것 같아. 어떤 날 밤 나는 천장을 바라보며 누워 있었는데 내가 나에게서 이상한 점을 알아차렸는지 궁금했다. 혹시 내 미소가 예전처럼 부자연스러웠다고 느낄 수 있어? 근데 아마 못 알아보실 거예요. 만약 있다면 당신은 말하지 않을 것이다. 왜냐면 난 그냥 너의 친구니까. 좋은 친구죠. 나는 너와 함께 있기만 하면, 이대로 계속하면 나도 행복해지기를 바랬다. 그런데 알고 보니 내가 고집불통인데 내 것이 아닌 게 있더라고. 내가 너를 잊겠다고 스스로에게 말하고 너의 메시지를 더 이상 기대하지 않고 그 사람에 대한 너의 이야기에 신경 쓰지 않을 밤이 있다. 하지만 아무도 스스로에게 그렇게 말하는 것만으로 한 사람을 잊을 수 없다는 것을 안다. 그래서 더 이상 잊으려고 하지 않습니다. 나는 조용히 시간을 내어 그것을 대신할 뿐이다. 이제 돌이켜 생각해보면 예전만큼 아프지 않아요. 아마도 나는 받아들이는 법을 배웠을 것이다. 감정이 항상 보답될 것은 아니라는 것을 받아들이고 때때로 우리가 조용히 사랑할 수 있는 사람들만 있다는 것을 받아들였다. 나는 여전히 그 시절을 소중히 여기고 내 편에서라도 여전히 너를 소중히 여긴다. 그거 알아?
오늘 밤 서울은 또 비가 온다. 나는 비가 영화처럼 아름답고 낭만적이어서가 아니라 비가 올 때 어느 누구도 빗물과 눈물을 구별할 수 없기 때문이다. 나는 내가 강하다고 생각했어. 시간이 지나면 널 잊을 거라고. 하지만 왠지 오후 햇살 아래서 너를 처음 본 그 도서관 구석에 앉아있는 누군가를 볼 때마다 내 가슴이 저려왔다. 우리가 몇 시간씩 앉아있던 카페를 지날 때마다 문을 열고 들어서면 내가 거기 앉아서 날 기다리고 있을 것 같은 느낌이 들어. 하지만 아니, 넌 더 이상 거기 없었어. 그리고 사실 처음부터 끝까지 나는 너의 것이 된 적이 없다. 나는 손을 놓는 것이 최선이라고 스스로에게 말했다. 짝사랑은 원래 그런 것이기 때문에 끝이 없고 고조도 없고 그저 조용히 왔다 갔다 하며 비처럼 조용히 사라진다. 하지만 내 마음 속에서 몇 번이나 손을 놓았음에도 불구하고 마음은 여전히 따라주지 않았다. 언젠가 다른 방식으로 내 마음을 설레게 하는 새로운 사람을 만날 것이라고 생각했다. 그리고 아마도 그런 날이 올 것입니다. 하지만 어쨌든 우리가 완전히 잊을 수 없는 사람들이 있습니다. 그들은 그 기억이 아름답든 아프든 영원히 기억의 일부가 될 것입니다. 넌 바로 그런 사람이야. 이제 나는 매일 아침 더 이상 너에게서 메시지를 기대하지 않고 내가 자주 가는 곳을 일부러 지나가지도 않아. 하지만 비가 올 때마다 내가 생각난다. 지난 날들에 대해, 말하지 않은 것들에 대해, 그리고 바보 같은 나에 대해. 친구가 가져야 할 것보다 너를 더 좋아했었다. 나는 너를 탓하지도 나 자신을 탓하지도 않는다. 사랑은 원래 강요할 수 없고 때로는 보답을 받지 않고 사랑하는 것도 일종의 행복이기 때문이다. 그냥 내가 우연히 내 인생을 걸어온 것처럼 내가 널 쉽게 잊을 수 있다면, 하지만 아마 다시 선택된다면 나는 여전히 너를 좋아할 거야. 한 번 더, 사랑은 원래 강요할 수 없기 때문에 당신을 탓하지 않는다. 나는 내 감정을 깨닫지 못한 너를 탓하지도 않고 다른 사람에게 내 마음을 준 너를 탓하지도 않는다. 결국 일방적인 감정은 누구의 잘못도 아니기 때문이다. 그냥 오늘 이 비 속에서 제가 좀 슬퍼할 수 있게 해드리고 싶었어요. 옛 추억과 함께 안고 지난 날들을 기억하며 당신과 함께 있을 때 내 감정을 다시 한번 느낀다. 내일 비가 그치면 서울은 계속 붐비고 삶은 계속될 것이라는 것을 알고 있습니다. 저도 마찬가지입니다. 그리고 나서 나는 계속 걸어갈 것이다. 그리고 언젠가는 내 얘기를 할 때마다 더 이상 슬프지 않을 거야. 그러던 어느 날 내가 붐비는 사람들 속에서 너를 다시 만났을 때 나는 정말로 미소를 지을 것이다. 아무것도 숨기기 때문이 아니라 내가 옛 시절의 슬픔을 정말 잊었기 때문이다. 그러니까 너도 행복하게 즐겁게 살아요. 너를 많이 사랑했던 민지야.